이모, 여기 늘 먹던 걸로 하나 갖다 주세요. 이거 아닌데요? 얘도 아니에요. Nope. 허허이. 얘도 아닌데? 그렇지. 안녕하세요. 키보드 맛집입니다. 금일 리뷰할 키보드는 바밀로사의 코이 모델이고요. 키보드 아트를 지향하는 바밀로는 기본 베이스의 스페셜 에디션 버전들을 한 번씩 출시하는데요. 이번에는 코이, 즉 잉어를 형상화한 키보드를 출시했습니다. 네, 우선 구성품은 아리따운 키보드 박스와 그리고 여분 키캡, 그리고 앙증맞은 엽서, 그리고 USB 케이블 정도가 지급이 되고요. 또한 키보드 플라스틱 루프 이런 것들이 같이 제공이 되고 전체적인 레드 색감의 하우징과 그리고 각양각색의 키캡 그리고 포인트 키캡들로 구성이 되어 있습니다. 우선 USB 케이블 같은 경우에 되게 좀 불만족스러운데요. 그래서 저는 같은 색감 계열인 린디 케이블 레드 색깔로 한번 조합을 맞춰 봤고요. 밋밋한 기본 케이블보다는 훨씬 더 낫다고 말씀을 드릴 수 있을 것 같아요. 그리고 키보드 뒷판입니다. 아주 중국 감성이 제대로 묻어나는 그런 디자인이고 하단 부분에 미끄럼 방지 고무 패드, 그리고 키보드 다리, 그리고 금색으로 이렇게 스티커 마무리가 되어 있고요. 디테일한 부분도 굉장히 신경을 쓴 듯한 모습을 보입니다. 또한 보이듯이 각자 키캡에 고유의 문양들이라든지 이미지가 새겨져 있고 체리사의 정방향 체리 스위치를 탑재했다고 볼 수 있습니다. 바밀로 특유의 스테빌, 윤활이 되어 있는 모습까지 볼 수 있겠습니다. 옆면은 가장 활용도가 높은 스텔스 컬처 2 높이를 선택하였고요. 세미 비키 하우징을 채택하였습니다. 끝으로 바밀로 코이 모델은 너무 아름답습니다. 실물이 더욱더 아름답고 색감 또한 정말 예술적이며 타건감 또한 체리 적축의 쫀득한 맛을 제대로 담아낸 키보드입니다. 하지만 정말 가격이 착하지 않다는 거, 그리고 바밀로는 할인 따위 하지 않는다는 거. 이상 키보드 맛집이었습니다.